ครับ สวัสดีครับพี่น้อง โอ้ย ฝนตก 10 กว่านาทีครับพี่น้อง ฝนตก 10 กว่านาที พัทยาน้ำท่วมครับ น้ำท่วมซอย พอดีมาฮับนักเรียนครับพี่น้อง โอ้ สุดยอดเลยครับ ซอย น้ำท่วมเลย น้ำท่วมเลยครับ น้ำท่วมหน้าบ้านครับ โอ้ เป็นบรรยากาศน้ำท่วมครับ น้ำท่วมหน้าบ้านเลยครับ ครับ โอ้ย เครื่องดอกผมแหม แป๊บเดียวหนึ่งครับ ป๊าด สิไปไหนวะ ป๊าด โอ้ย ลงมาผิดแล้วนี่ มันจะไปได้ไหมนี่ โอ้ย เบิ่งแน่พี่น้อง โอ้ย ท่วมล้อรถผมบ่ มันจอดบ่ได้เลยนี่ครับ ป๊าด ผมลงมาได้จังได๋วะ โอ้ย เต็มหนึ่ง ตาย ตาย ครับ ตาย ตาย ป๊าด โอ้ รถหลับบาดนี้ ควันขึ้นเลยครับ โอ้ โอ้ ควันขึ้นรถ โอ้ โอ้ ขอโทษครับ ขอโทษ ขอโทษ ขอโทษนะครับ ขอโทษนะครับ เอ้ย ผมลงมาผิดซอย ลงมาผิดซอย โอ้ นึกว่ามาทางลัด มาโดนน้ำเลย โอ้ย ควันขึ้นรถผมด้วยไหมครับ ตาย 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 เออ ตาย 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 ตายครับ มาผิดซอยครับ มาผิดซอย โอ้ ควันขึ้นรถผมด้วยแม่คุณ จะมันควันอีหยัง ควันขึ้นแอร์ด้วยครับ ตาย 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 โอ้ย ขอโทษได้หลายครับ ขอโทษได้หลาย โอ้ย รถผมแหม อะไรวะ ตายเลยครับ ตาย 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 โอ้ย ผมลงมาได้จังได๋วะ พี่น้องเอ้ย ขอโทษนะครับ โอ้ พี่น้อง เกือบบ่ไหวครับ ครับ เอาน้ำท่วมมาให้เบิ่งครับพี่น้อง โอ้ย ผมลงมาได้จังได๋ซอยนี่ เกือบไปบ่รอดครับ รถผมแหม มันเรียบร้อยแล้วบ่ สำหรับคลิปนี้หนุ่มเมืองชลกะเอาน้ำท่วมมาฝากนิดนึงครับ รถผมเกือบบ่รอดครับ ขอบคุณหลายๆครับ ขอบคุณที่เข้ามาเยี่ยมชม ขอบคุณที่เข้ามาติดตามครับ ขอบคุณทุกซับทุกไลค์ด้วยครับเด้อ โอ้ย ผมแหม ผมว่าจังได๋วะ ลงมาทางลัดแหม ลงมาก็มาถืกช่วงน้ำเลิกพอดี เกือบไปบ่รอดครับพี่น้อง ครับ สำหรับคลิปนี้หนุ่มเมืองชลก็ขอกล่าวคำว่าสวัสดีครับ เจอกันคลิปหน้านะครับ